เป๋นเจ๊าวันศุกร์ตี้ 7 เดือนพฤษภาคม พุทธศักราช 2564 วันนี้เป๋นวันเดือน 8 เหนือ แฮม 11 ค่ำ พร่ำว่าเป๋นวันศุกร์ 7 พฤษภาคม เวลาตี 5 กับ 8 นาที อุณหภูมิเจ๊านี้อยู่ตี้ 25 องศา ก็เย็นปอดีปอดี ศรัทธาญาติโยม แต่ว่านี่ในพื้นตี้ดอยหล่อนี่ก็มีฝนตกมา ตกมอกปอหื้อปอดี มอกอ่อยเม็ด บ่นักเต้าใด แต่เจ๊าวันก่อนนั้นตกมานักปอสมควร ช่วงนี้ก็เป๋นช่วงของฤดูฝน ญาติโยมทุกท่านทุกคนก็ระมัดระวังเรื่องสุขภาพ อากาศเปลี่ยนแปลง ระมัดระวังหลายๆ อย่างเนาะ ตี้มากับฝนนี่ สัตว์เลื้อยคลาน สัตว์ฮ้าย เป๋นงู เป๋นจักเข็บแมงป่อง จั้งมีมากับหน้าฝน ยุงลายกา มากับหน้าฝน มีตึงดีตึงเสีย อากาศเย็น หญ้าก็ขึ้น ฝนตกมาอากาศเย็น ไปแหมสักว่างนี่ โอ้ เอาหญ้าบ่าแปละ หญ้าขึ้น ตี้ไหนเฮาบ่ได้ไปตรวจไปดูสักเกิ่งเดือนกับเดือนนี่ ปะโธ่ หญ้าขึ้นเปียงเอี่ยวปู้นน่ะ ญาติโยมตังหลาย โดยฤดูกาลของเปิ้น มาปะกั๋นในรายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาดำเนินรายก๋านเป๋นประจ๋ำ เวลาตี 5 เป๋นต้นไป ฮ้องกั๋นลุกปลุกกั๋นตื่น หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี ทุกท่านทุกคน ทุกคลื่น ทุกสถานี มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลวเสียเวลา มาฟังธรรมะกั๋น ญาติโยมท่านผู้ฟังตังหลาย ก๋านบังเกิดขึ้นขององค์พระสัมมาสัมพุทธเจ้า เป๋นสิ่งตี้เกิดขึ้นได้ยาก เป๋นสิ่งตี้ยิ่งใหญ่เหนือความคิดของปุถุชนคนธรรมดา พุทธองค์ทรงบังเกิดขึ้นมา ศรัทธาญาติโยมท่านตังหลาย ขออภัยเน่อ อาจจะดังโละโละละละหน่อย กระแสไฟเนาะ กระแสไฟฟ้าตี้เข้ามาในมิกในไมค์นี่มันบ่สม่ำเสมอ หน้าฝนนี่มันต้องทำใจ๋ ศรัทธาญาติโยม กระแสไฟ อินเทอร์เน็ต มีปัญหา ตะคืนก็ ญาติโยมตางเวียงป่าเป้าเนี่ย ปะโถ โทรมาเดือดร้อน โทรหาอาตมาบ่ได้ยิน ฟังรายก๋านบ่ได้ยิน เพราะว่าตะคืนตี้เวียงป่าเป้าบางพื้นตี้ก็มีฟ้าแมบฟ้าฮ้อง สถานีเปิ้นก็เลยปิดไป ญาติโยมบ่ากองเติงเวลาแล้วบ่ได้ยิน บ่ฮู้จะถามใผก็โทรมาตี้อาตมา ทั้งๆ ตี้อยู่คนละพื้นตี้เนาะ อาตมาก็ต้องเซาะหาคำตอบหื้อ บางทีเฮาก็ต้องเข้าใจ๋เนาะ หน้าฝนนี่ต้องทำใจ๋ อย่างตี้บอกไว้ ต้องทำใจ๋ ฟ้าแมบฟ้าฮ้องในตี้ไหนสักหน้อย เปิ้นก็ต้องระวัง ระมัดระวัง รัดกุม ก็ลึ่งตึ้งตั้งมาแล้วมันบ่ใจ้เสียมอกหมื่นมอกปันนะ ญาติโยม หัวแสนขึ้นไปนะ เวลาฟ้าลงนี่ อย่างเฮาใค่ฟัง เฮาจะฟังบ่าเดี่ยวบ่าเดี่ยวนี่ แต่เฮาบ่ได้ บ่ฮู้เหตุ บ่ฮู้สาเหตุ บางทีเฮาบ่ได้ยิน สถานีเปิ้นปิด เฮาก็ต้อง อินเทอร์เน็ตเปิ้นถ้าจะบ่ดีก้า เปิ้นถ้าจะปิดสถานีก้า ไฟดับก้า เนี่ยมันมีหลายสาเหตุ ถ้าเฮาติดต๋ามตางระบบออนไลน์ได้ก็ฟังออนไลน์เอา อย่า แต่คนเฒ่านี่บ่ฮู้ว่าออนไลน์เนาะ เปิ้นบ่เข้าใจ๋ อยากเป๋นออนไลน์ แม่จะฟังตางอันวิทยุน่ะ เป๋นออนไลน์ ออนหยังแม่บ่ฮู้ออนไลน์ เปิ้นฟังกั๋นอย่างใด ฟังออนไลน์นี่ นะ เปิ้นบ่เข้าใจ๋คนเฒ่าเนาะ เอ้า ศรัทธาญาติโยม พระองค์ทรงบังเกิดขึ้นมาเปื้อทำหื้อมวลมนุษย์เข้าถึงความสุขได้อย่างแท้จริง กว่าจะมาเป๋นพระสัมมาสัมพุทธเจ้าได้นั้น พระองค์ทรงสร้างบารมี สร้างความดีเป๋นเวลายาวนาน นับภพนับจาติบ่ถ้วน ตั้งแต่จาติตี้เป๋นหนุ่มน้อยคนนึ่ง ตี้แบกแม่ไว้บนบ่า ขณะตี้ว่ายน้ำอยู่ก๋างทะเล พายุโหมกระหน่ำ เฮือนั้นอับปาง แต่ละคนก็กระเด็นกระดอนไปคนตี้คนตาง หนุ่มน้อยคือโพธิสัตว์เจ้านี่ก็แบกแม่ไว้ ขณะตี้ว่ายน้ำอยู่ก๋างทะเล ใจ๋ของท่านเกิดมหากรุณา เกิดความปรารถนาอันยิ่งใหญ่ คือปรารถนาตี้จะเป๋นพระสัมมาสัมพุทธเจ้า ปรารถนาตี้จะสร้างความดี หื้อได้บรรลุธรรม สามารถค้นปะวิถีทางตี้ป๊นจากความตุ๊กข์ ตั๋วท่านเองเมื่อปบแล้ว ก็ตั้งความปรารถนาตี้จะเผยแผ่วิธีก๋านดำเนินชีวิตอันบริสุทธิ์นั้นแก่จาวโลก หื้อได้เข้าถึงหนตางแห่งความบริสุทธิ์ ความหลุดป๊นเหมือนเดียวกับท่าน โดยตี้บ่มีความฮู้สึกหวงวิชาแม้แต่น้อย อันนี้คือปณิธานอันสูงส่งของโพธิสัตว์เจ้า ตี้แตกต่างจากความตั้งใจ๋ของมนุษย์เฮา อันเป๋นปุถุชนคนธรรมดาตังหลายในโลก เพราะในขณะตี้อยู่ก๋างทะเล จะมีสักกี่คนในโลกนี้ ตี้มีความคิดอย่างนี้ ในขณะตี้ตั๋วเองก่ำลังประสบภัยอยู่ก๋างทะเล แล้วก็บ่ได้ว่ายน้ำคนเดียว ยังแบกแม่ไว้บนบ่าแถม แล้วท่านก็ทราบดีว่าความปรารถนาของท่านนั้น มันบ่ใจ้มาโดยง่าย กว่าจะได้มาต้องสละทรัพย์ ต้องสละอวัยวะ พร้อมกับแม้กระทั่งสละชีวิต โดยความลำบาก ในก๋านบำเพ็งบารมี นับภพนับจาติบ่ถ้วน แต่พระองค์ก็บ่มีความย่อท้อ ถึงแม้เส้นตางในก๋านสร้างบารมี จะมีอุปสรรคมากมายเพียงใด ก็บ่เกยตี้จะนึกถึง กึ๊ดแต่ว่าเป้าหมาย ความปรารถนานั้นต้องสมหวัง ทรงสร้างความดีอย่างนี้สืบเนื่องเป๋นเวลายาวนาน พระองค์ทรงสละเลือดมากกว่าน้ำทะเลในมหาสมุทร สละเนื้อมากกว่าแผ่นดิน สละลูกต๋า ทำเป๋นตานมากกว่าดวงดาวบนท้องฟ้า ปู๋จาตั๋วเอง ทำอย่างนี้มาตลอดทุกภพทุกชาติ จ๋นกระทั่งเถิงวาระตี้ปารมีเต็มเปี่ยม เมื่อโอกาสดีก็ได้ตรัสรู้ธรรม มาในภพชาติสุดท้าย ก๋านประสูติของพระองค์ก็แตกต่างจากก๋านเกิดของจาวโลกทั่วไป ทันทีตี้พระองค์ประสูติทรงดำเนินไปได้เจ็ดก้าว มีดอกบัวผุดขึ้นมารองรับ อันนี้เป๋นความอัศจรรย์ของก๋านบังเกิดขึ้นของผู้มีบุญ รวมทั้งเกิดมาก็อู้ได้ กำอู้นั้นก็บ่เหมือนกำอู้ของมนุษย์ทั่วไป เปล่งออกมาด้วยความองอาจ ทรงเปล่งวาจ๋าว่า ในโลกนี้เฮาเป๋นนึ่ง เฮาเป๋นเลิศเป๋นประเสริฐตี้สุด ก๋านเกิดครั้งนี้ของเฮาเป๋นจาติสุดท้าย ภพใหม่ต่อไปบ่มีแหมแล้วสำหรับเฮา อันนี้เป๋นวาจ๋าตี้ยิ่งใหญ่ เป๋นนิมิตหมายแห่งก๋านบังเกิดขึ้นขององค์พระสัมมาสัมพุทธเจ้า แล้วก็สันติสุขตี้จะเกิดขึ้นในโลก เกิดแก่มนุษย์และเตวดาตังหลาย ความนึกคิดในใจ๋ของพระองค์แตกต่างจากความนึกคิดของมนุษย์ตังหลาย คือเมื่อจาวโลก เมื่อประสบความตุ๊กข์ ก็บ่กึ๊ดหาหนตางตี้จะออกจากความตุ๊กข์นั้น อยู่ไปวันนึ่งวันนึ่งด้วยความเกยชินกับความตุ๊กข์ ก็ต้องตุ๊กข์ซ้ำแล้วซ้ำเล่า ตุ๊กข์ประจ๋ำตุ๊กข์จร ครั้งพระองค์ท่านหันคนแก่คนเจ็บคนต๋าย หันนักบวชสมณะ ท่านหันแล้วก็ได้ข้อคิด อยากแสวงหาตางหลุดป๊นจากตุ๊กข์ อยากเข้าเถิงสุขตี้แต๊จริง ภาพคนแก่คนเจ็บคนต๋ายเหล่านั้น เป๋นภาพตี้มนุษย์ทุกคนหันกั๋นเป๋นปกติอยู่แล้ว หันแล้วก็ฮู้สึกธรรมดา ฮู้สึกเฉยๆ หันแล้วบ่ได้กึ๊ดต่อ แต่พระองค์กึ๊ดหาหนตางตี้จะออกจากวัฏสงสาร ออกจากตุ๊กข์ บ่เต้าแต่นั้น ก็ยังมีความเจื้อมั่นอยู่ในใจ๋ว่า หนตางตี้จะป๊นจากตุ๊กข์นั้นต้องมี พระองค์กึ๊ดอย่างนี้ ก็แสวงหาหนตางแห่งความหลุดป๊นนั้นมาเรื่อยมา จ๋นกระทั่งปารมีตี้สั่งสมมาเต๋มตี้ ท่านออกจากวัง มีพระชนมายุได้ 29 พระชันษา ได้เสด็จครองเพศนักบวช แสวงหาตางป๊นตุ๊กข์ตลอดระยะเวลา 6 ปี๋ ไปฮ่ำไปเฮียน ไปศึกษากับครูบาอาจ๋ารย์ต่างๆ ตี้มีจื้อเสียงโด่งดังในสมัยนั้น เริ่มต้นศึกษาเรื่องฌานสมาบัติ แม้กระทั่งทรมานตั๋วเองก็ทดลองมาแล้ว แต่ยังบ่ปบหนตางตี้จะป๊นตุ๊กข์ได้อย่างแต๊จริง พระองค์ก็ปลีกวิเวกออกมา แสวงหาตางสงบเปื้อปฏิบัติธรรม ในตี้สุด พุทธองค์ก็ทรงปบตางเข้าสู่พระนิพพาน เป๋นตางสายเอก ตางสายกลาง ซึ่งพระองค์ค้นปะ ในตี้สุดพระองค์ก็สำเร็จอรหันต์สัมมาสัมพุทธเจ้า หลุดป๊นจากกิเลสอาสวะตังหลาย หลุดหล่อนออกไป จากนั้นพระองค์ก็ทรงแนะนำใจ๊เวลา สั่งสอนเวไนยสัตว์ตลอด 45 พรรษา โดยตี้บ่มีความกังวลในความตุ๊กข์ยากลำบาก มีความปรารถนาอย่างเดียว คืออยากหื้อทุกคนปบความสุข มนุษย์ประสบปัญหาชีวิตทั้งนั้น แต่กลับแก้ปัญหาตี้ปลายเหตุ บ่ได้แก้ต้นเหตุ เพราะว่าความฮู้นั้นบ่สมบูรณ์ กึ๊ดอะหยังขึ้นมาก็แก้ปัญหาเฉพาะหน้า แต่พระองค์ทรงจี๊แนะวิธีแก้ปัญหาตี้เด็ดขาด เถิงฮากเถิงเหง้า กำสอนพุทธเจ้าโดยสรุปย่อ คือหื้อทุกคนกล้าหาญปอตี้จะผ่อชีวิตตั๋วเองว่าพื้นฐานของชีวิตเฮานั้นเป๋นตุ๊กข์ โดยใจ๊หลักอริยสัจสี่ ตุ๊กข์ สมุทัย นิโรธ มรรค ทรงสอนต่อไปแถมว่า เหตุแห่งความตุ๊กข์ตึงหมดมาจากความทะเยอทะยานอยาก ตั้งแต่อยากได้เล็กๆ น้อยๆ ความอยากปานก๋าง จ๋นกระทั่งความอยากตี้บ่มีตี้สิ้นสุด ทั้งกามตัณหา ภวตัณหา วิภวตัณหา ความอยากตี้ผสมในความเพลิดเพลินอยู่บนโลก แล้วก็สิ่งตี้ตั๋วเองอยากนั้นมีปัญหาอยู่ในตั๋ว เมื่อได้มาก็อยากได้แถม บ่เต้าแต่นั้น เมื่อได้ครอบครองก็ต้องตวยแก้ปัญหาไปอย่างบ่มีตี้สิ้นสุด ฉะนั้น วิธีตี้จะป๊นจากตุ๊กข์ได้ ต้องน้อมเข้ามาใส่ตั๋ว โอปนยิโก พิจารณา หนตางแห่งอริยะเจ้าตังหลายบังเกิดขึ้น พระองค์ใจ๊วิธีนี้ในก๋านตรัสในก๋านสอนตลอด 45 พรรษา โดยย่อแล้วญาติโยมตังหลาย คือก๋านได้ประพฤติปฏิบัติหื้อถูกจริตอัธยาศัย ทำความดีละเว้นความชั่ว ทำจิตใจ๋หื้อผ่องใส ตั้งตั๋วเองอยู่ในความประมาท เฮาจะหันได้ว่าพระมหากรุณาธิคุณขององค์พระสัมมาสัมพุทธเจ้านั้น ยังประโยชน์เกื้อกูลแก่มนุษย์และเตวดาตังหลาย อย่างตี้นับหาประมาณบ่ได้ เฮาควรจะน้อมระลึกนึกเถิงคุณขององค์พระสัมมาสัมพุทธเจ้า ตอบแทนด้วยก๋านหมั่นน้อมนึกเถิง ปฏิบัติปู๋จา พระองค์ทรงปฏิบัติอย่างใด เฮาก็เอาเป๋นแนว เป๋นเนติแบบอย่าง พระองค์ทรงแนะนำอย่างใด เฮาก็ทำอย่างนั้น ท่านปฏิบัติอย่างใด ศรัทธาญาติโยม เฮาก็น้อมเข้ามาพิจารณาปฏิบัติ อันนี้เป๋นหลักตี้ศรัทธาญาติโยมต้านตังหลาย จะนำไปใจ๊หื้อถูกวิธี ศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่านนะ ภารกิจตังหลายในโลกนี้ ส่วนใหญ่แล้วล้วนเป๋นภาระตี้เกี่ยวข้องกับก๋านทำมาหากิ๋น ก๋านเลี้ยงชีพในแต่ละวัน มนุษย์เฮาตังหลายก็วุ่นวายกั๋น เป๋นเวลายาวนานมาตลอด บางทีก็อาจจะลืมภารกิจหลักตี้สำคัญ นั่นคือก๋านมาสร้างบารมี สร้างความดี ด้วยก๋านประพฤติปฏิบัติ กลั่นจิตกลั่นใจ๋ของตั๋วเองหื้อสะอาดผ่องใสในแต่ละวันแต่ละวัน ญาติโยมต้านสาธุชน ความสันโดษเป๋นตี้มาแห่งความสุข เพราะบ่ต้องไปดิ้นรนไขว่คว้าในสิ่งตี้เกินความจ๋ำเป๋น มีเพียงปัจจัยสี่หล่อเลี้ยงสังขารเต้าอั้นก็ปอแล้ว เพราะก๋านตี้บุคคลใดบุคคลนึ่งมีทรัพย์สินตี้สมบูรณ์บริบูรณ์ บ่ได้หมายความว่าชีวิตของเขาผู้นั้นจะเต๋มเปี่ยมไปด้วยความสุข หากใจ๊ทรัพย์นั้นบ่ถูกตี้ถูกตาง หรือดำเนินชีวิตบ่ถูกต้อง แต่ถ้าหากมีทรัพย์สมบัติแล้ว ฮู้จักใจ๊หื้อเกิดประโยชน์ สั่งสมบารมีเป๋นบุญต่อบุญ ผู้นั้นก็สามารถดำเนินชีวิตได้อย่างมีความสุข ศรัทธาญาติโยมต้านสาธุชนทุกท่านทุกคน เหมือนอย่างองค์พระสัมมาสัมพุทธเจ้าของเฮามีอยู่สมัยนึ่ง พระองค์ได้รับนิมนต์จากพราหมณ์ หื้อเสด็จจ๋ำพรรษาอยู่ในเมืองเวลัญชาตลอดพรรษานั้น พระองค์พร้อมกับหมู่สงฆ์ได้รับความลำบากในเรื่องของบิณฑบาต เพราะพญามารได้ดลใจ๋หื้อพราหมณ์ตึงเมืองบ่หื้อใส่บาตร บ่หื้อทำบุญ แม้แต่ข้าวทัพพีเดียวก็บ่ได้ตกลงในบาตรเลย แต่ถึงอย่างนั้นก็ต๋าม พุทธองค์ก็อาศัยขันติธรรม บ่กึ๊ดตี้จะแสวงหาอาหารตี้อื่น แม้ว่าจะมีอรหันตสาวกหลายรูปมากราบทูลรายงานว่าจะขออาสาปาภิกษุไปบิณฑบาตในตี้อื่น ไปบิณฑบาตตี้อุตรกุรุทวีปปู๊น หรือใจ๊ฤทธิ์เอาง้วนดินนั้นมาฉัน พระองค์ก็ทรงห้ามในก๋านแสวงหาอย่างนั้น ทรงยังอัตภาพหื้อเป๋นไปด้วยข้าวแดง ข้าวแดงแกงฮ้อน ตี้ป้อก๊าม้ามาถวาย เนื่องจากป้อก๊าม้าเดินทางมาถึงเมืองเวลัญชา หลังจากตี้มารได้ดลใจ๋หื้อจาวเมืองตึงเมืองบ่ได้ทำบุญ ป้อก๊าม้านี่มาเมื่อลูน บ่ได้ถูกพญามารดลใจ๋ แม้จะลำบากด้วยเรื่องอาหาร แต่พระสาวกก็ดำรงตนอยู่ได้ในพระบัญชาขององค์พระสัมมาสัมพุทธเจ้าอย่างเคร่งครัด บ่เดือดร้อนใจ๋เรื่องอาหาร กึ๊ดอย่างเดียวว่าจะบำเพ็ญสมณธรรม เมื่อออกวสาแล้ว พระพุทธเจ้าพร้อมกับพระสงฆ์ พระองค์ได้เสด็จกลับพระนครสาวัตถี ภิกษุได้สนทนาธรรมกั๋นตี้โรงธรรมสภาว่า ดูก่อนอาวุโสตังหลาย พระตถาคตเฮาเป๋นเจื๊อจาติกษัตริย์สุขุมารชาติ ประกอบไปด้วยฤทธานุภาพยิ่งใหญ่ เวลัญชพราหมณ์นิมนต์ไปจ๋ำวสาอยู่ 3 เดือน แม้บ่ได้อาหารสมบูรณ์ ทรงจะละความโลภนั้นหาบ่ได้ พระองค์ดำรงพระชนม์อยู่สำหรับข้าวตี้เอาเลี้ยงม้า ตี้ป้อก๊าม้าเอามาถวายวันละนึ่งก้อน บ่ได้เสด็จไปหาอาหารตี้อื่นเลย ความตี้พระตถาคตมีความมักน้อยน่าสรรเสริญ พุทธองค์ทรงมาถึงตรัสถามว่า ภิกษุตังหลาย เธอตังหลายสนทนากั๋นเรื่องอันใด เมื่อภิกษุกราบทูลเรื่องราวตี้สนทนากั๋นหื้อพระองค์ทรงทราบ พระองค์ตรัสว่า ภิกษุตังหลาย ก๋านละความโลภในอาหารของตถาคตนั้นบ่ได้น่าอัศจรรย์ แม้ในก๋านก่อน ตถาคตเองก็เกยประสบ เกยเกิดเป๋นสัตว์เดรัจฉาน ในก๋านสร้างจาตินั้นเป๋นโพธิสัตว์ ได้ละความโลภในอาหารมีมาแล้วเหมือนกั๋น จากนั้นพระองค์ก็ทรงนำเรื่องอดีตมาเล่าหื้อภิกษุตังหลายได้ฟังดังต่อไปนี้ ในอดีตกาล นกแขกเต้าตังหลายหลายปันตั๋ว นกแขกเต้าก็คือนกแก้ว คือนกแล นกแขกเต้าหลายปันตั๋ว อาศัยอยู่ในป่าบ่าเดื่อแห่งนึ่ง ใก้ฝั่งแม่น้ำคงคา บรรดานกแขกเต้าเหล่านั้น มีพญานกแขกเต้าตั๋วนึ่ง เมื่อหน่วยบ่าเดื่อต้นตี้ต๋นอาศัยหมดแล้ว หน่วยบ่าเดื่อเสี้ยงหมดลึ้ง ก็จิกกิ๋นหน่อกิ๋นใบกิ๋นเปือก เป๋นผู้ตี้ปรารถนามักน้อยอย่างยิ่ง มีความสันโดษในอาหาร บ่ได้บินไปหาต้นอื่น เหมือนนกตั๋วอื่นๆ ตี้อพยพจากต้นนี้ กิ๋นหมดแล้วก็ไปต้นอื่นนะ แต่พญานกแขกเต้าบ่ได้หนีไปไหน ยังคงอยู่กับต้นบ่าเดื่อต้นนั้น เมื่อดื่มน้ำในแม่น้ำคงคาแล้วก็จะบินมาพักอาศัยตี้ต้นบ่าเดื่อนั้นเหมือนเดิม รำพึงเถิงศีลบริสุทธิ์ มีใจ๋มุ่งมั่น จะหื้อหลุดป๊นจากก๋านเป๋นสัตว์เดรัจฉาน เปื้อกลับปิ๊กมาเกิดเป๋นมนุษย์ จะได้สั่งสมบุญเต๋มตี้ ด้วยกุณ คือความมักน้อยของพญานกแขกเต้า มีอานุภาพขนาดเถิงทำหื้อตี้นั่งของต๊าวสักกะเทวราชหวั่นไหว ต๊าวสักกะเทวราชหันความตั้งใจ๋มักน้อยของพญานกแขกเต้า ก็ประสงค์จะทดลองว่า จะมีใจ๋มั่นคงเพียงใด ต๊าวสักกะเทวราชก็บันดาลหื้อต้นบ่าเดื่อนั้นเหี่ยวแห้งไปกำน้อยกำน้อย ใบร่วงหล่น โดยเทวานุภาพ ต้นไม้บ่าเดื่อกิ่งหักไป เหลือก้าตอ นะ แล้วเป๋นฮูเป๋นฮู นะ จากนั้นก็เป๋นขุยผุย นะ เถิงอย่างนั้นพญานกแขกเต้าก็ยังอยู่กับต้นบ่าเดื่อ ยังจิกกิ๋นขุย ยังจิกกิ๋นต้น แล้วดื่มน้ำคงคามาต๋ามปกติ บ่ยอมไปตี้อื่น เมื่อเถิงเวลาลมปั๊ดก็ดี แสงแดดแผดเผาก็ดี พญานกแขกเต้าก็ยังจับอยู่ตี้ตอต้นบ่าเดื่อ โดยตี้บ่ฮู้สึกหวั่นไหวต่ออุปสรรคอันใดเกิดขึ้น ต๊าวสักกะเทวราชฮู้ว่าพญานกแขกเต้าตั๋วนี้มีความปรารถนาน้อย ก็เลยปรารถนาจะหื้อปอนบันดาลหื้อต้นบ่าเดื่อเจริญงอกงามมีผลดกต๋ามเดิม ก็เนรมิตแป๋งก๋าย พญาอินทร์นี่แป๋งก๋ายเป๋นพญาหงส์ตั๋วนึ่ง เสด็จลงมาจากเทวโลกบินตรงมาตี้ป่าบ่าเดื่อ จับตี้กิ่งต้นไม้ต้นนึ่งตี้บ่ไก๋จากต้นบ่าเดื่อนี้ สนทนากับพญานกแขกเต้าว่า ต้นไม้อื่นมีใบเขียว มีผลดก มีอยู่นักมากมาย เหตุใดท่านถึงบ่ยินดีในต้นไม้นั้น มายินดีในต้นไม้แห้งๆ ผุๆ ดูก่อนพญานกแขกเต้า ท่านหันโต้ษอะหยัง ถึงบ่ยอมไปหาผลไม้จากต้นอื่น พญานกแขกเต้าก็ตอบว่า เฮาเกยบริโภคผลไม้ในต้นไม้นี้นับมาหลายปี๋ดีดัก เถิงเฮาจะฮู้ว่าต้นไม้นี้บ่มีหน่วยมีผล ก็จะต้องฮักษาไมตรีหื้อเหมือนเก่าเดิมอ่อน นกเหล่าใดคบหากั๋นเพราะต้องก๋านผลไม้ ครั้นฮู้ว่าผลไม้นั้นบ่มีผล ต้นไม้นั้นบ่มี ก็ละทิ้งต้นไม้เสีย นกเหล่านั้นบ่ได้ฮักษาน้ำใจ๋ซึ่งมิตรภาพหื้อยั่งยืน พญาอินทร์ชมเชยว่าความเป๋นเปื้อน ความมีไมตรีสนิทสนม ท่านได้ทำไว้ดีแล้ว ถ้าท่านชอบใจ๋ในธรรม ท่านก็ควรเป๋นผู้ตี้วิญญูชนตังหลายจะสรรเสริญ ดูก่อนพญานกแขกเต้า ผู้มีปีกเป๋นพาหนะ เฮาจะหื้อปอนแก่ท่าน ท่านจงเลือกเอาต๋ามใจ๋ พญานกแขกเต้าได้ฟังอย่างนั้นดีใจ๋ ทูลขอปอนกับพญาอินทร์ว่าอยากหื้อต้นบ่าเดื่อเนี้ย เป๋นต้นไม้ตี้มีหน่วยดก หื้อฮ่มเงาแก่สัตว์ตังหลายเหมือนเดิม พญาอินทร์ ต๊าวสักกะเทวราชก็ไปวักเอาน้ำมาประพรมต้นไม้ ทันใดนั้นกิ่งก้านของต้นบ่าเดื่อก็แตกออกมางอกงาม หื้อความร่มเย็น ความรื่นรมย์ แล้วก็ทูลว่า ข้าแต่ต๊าวสักกะเทวราช ขอหื้อพระองค์ทรงเจริญสุข พร้อมด้วยหมู่ญาติทั้งหลาย เหมือนข้าพระบาทมีความสุข เพราะได้หันต้นไม้มีผลิตผล อันนี้ก็เป๋นตั๋วอย่างของพญานกแขกเต้าโพธิสัตว์เจ้าตี้มีความมักน้อย ผู้ฮู้ตังหลาย ท่านจะบ่เสียเวลาในก๋านดิ้นรนแสวงหาสิ่งตี้บ่ใจ้แก่นสารสาระ ซึ่งเป๋นเพียงความสุขภายนอก ความสุขชั่วครั้งชั่วคราว แล้วก็บ่ได้ยึดติดในรูปเสียงกลิ่นรสสัมผัสเหล่านั้น เป๋นสิ่งตี้บ่จีรังยั่งยืน แต่ถ้าอู้เถิงเรื่องก๋านเพิ่มเติมบุญบารมีหื้อกับตั๋วเองแล้ว เปิ้นก็จะทุ่มเทใจ๊สติปัญญาพิจารณาตั้งอยู่ในความประมาท ทำไปเจียๆ ทำไปใจ้ๆ โดยตี้บ่มีจิตใจ๋ย่อหย่อน เมื่อมีบ่ามีแฮง มีก๋ำลังความสามารถเต้าใดก็ทำไป ฉะนั้นญาติโยม อันนี้เป๋นหลักของพระพุทธศาสนา ตี้องค์พระสัมมาสัมพุทธเจ้าได้วางไว้ จะได้สมกับตี้เฮาเป๋นพุทธศาสนิกชน แล้วก็หมั่นเพิ่มเติมความบริสุทธิ์ ความสุขใจ๋หื้อเกิดขึ้นกับตั๋วเอง โดยก๋านหมั่นประพฤติปฏิบัติธรรม หมั่นฟังธรรมะทุกวัน เพียรพยายามปฏิบัติตั๋วเอง ฟังก็บ่ใจ้สักแต่ว่าฟังอย่างเดียว ปฏิบัติตวย นะ แล้วสักวันนึ่งเฮาจะสมดังใจ๋ปรารถนา ก็ฝากไว้ญาติโยม ขอขอบคุณอนุโมทนาสถานีวิทยุทุกตี้ทุกแห่งเน่อ วันตี้ 10 นะ ต๋อนแรกว่าวันตี้ 8 ลืมไป วันตี้ 10 เน่อ ญาติโยมตางเมืองลี้เปิ้นจะมีก๋านตอดผ้าป่าออนไลน์ ผ้าป่าสนับสนุนสถานีวิทยุออนไลน์ ก็ครอบครัวสารภีดอยสะเก็ดเนาะ ฝากมา ฝากร่วมบุญมา ได้ฮับแล้วเน่อ 200 บาท ครอบครัวสารภี ฝากทำบุญตี้เมืองลี้ปู๊น ก็อันนี้ก็ญาติโยมตางเมืองลี้เนาะ ก็ขอเจริญปอนเจิญ ส่วนตางนาน้อยนี่อาตมาจะเริ่มวันตี้ 10 วันตี้ 10 พฤษภา ร่วมบุญสนับสนุนตี้วิทยุชุมชนคนนาน้อย อันจะบ่ได้ยินกั๋นละเน่อ ตี้นาน้อยจะดักปิ้งละ จะบ่ได้ยินกั๋นละ แล้วก็หมู่เฮาก็เจ้าหมู่ก็จะหายไปสถานีละ มันสถานีวิทยุตี้เป๋นชุมชนนี่นะ ญาติโยม โอ้ คนดูแลสาธารณะกับชุมชนนี่นะ คนดูแลต้อง ใจ๋ต้องจดจ่อ เปิ้นทุ่มเทเต๋มตี้นะ ญาติโยมเฮานี่ฟังอย่างเดียวอย่า เถิงเวลาเอามือเข้าเปิดแป๊กเดียวได้ยินแล้ว แต่กว่าจะได้ยินเสียงออกไปมันสะปะ ก้าน้ำก้าไฟก้าอินเทอร์เน็ต อันนั้นลุ อันนั้นเสีย ซ่อมนั่นบึด อันนั้นบึด อันนี้ เนี่ย เฮาตังหลายบ่ได้ยินเหียชั่วโมงอะ เดือดร้อนกั๋น เฮาจะพิจารณานะ ศรัทธาญาติโยม อันนี้ทุกวันนี้เฮาก็ได้ดูแลใจ๋ใส่จ้วยกั๋นอยู่แล้ว ก็วันตี้ 10 ปู๊นนะ เฮาจะได้ อันนี้ตี้นาน้อย ก็เน้นในพื้นตี้ก่อน มาได้เกิ่งเดือนแล้วนี่ อาตมาแจ้งไปได้เกิ่งเดือนแล้ว ก็วันตี้ 10 นี่จะสอบถามต้านพระครูสุจินต์ผ่อก่อน สอบถามต้านอาจ๋ารย์ประทีปผ่อก่อน ว่าในพื้นตี้มีความตื่นตั๋วกั๋นมากน้อยเพียงใด ถ้าญาติโยมในนาน้อยนาหมื่น ถ้าญาติโยมฟัง 91.50 มีความเฉยชา อยากจะหื้อดับไปก็อันนั้นก็อยู่ในพื้นตี้แหมกำ ถ้าญาติโยมมีความตื่นตั๋วกระตือรือร้นดี ก็ผู้ตี้ดำเนินก๋านก็มีก๋ำลังใจ๋ในก๋านตี้จะทำหื้อยังอยู่ คลื่นนี้ยังอยู่ แต่ถ้าในพื้นตี้บ่มีความตื่นตั๋ว บ่มีความกระตือรือร้นอะหยัง เฉยชา บ่เอาใจ๋ใส่ บ่ดูแลจ้วยกั๋น ก็จบข่าวเนาะ อันนี้ฝากไว้ญาติโยมตังหลาย ก็ขอบคุณทุกท่านทุกคน ตี 5 กับ 43 นาที 0998366322 อ้าว มีก็เข้ามาอู้จ๋ากั๋น ขอเจริญปอนโทรเข้ามา แล้ววันนี้วันศุกร์ วันศุกร์ก็รายก๋านต่อไปเป๋นหลวงป้อพระครูปฏิภาณธรรมทินเนาะ วัดพระธาตุม่อนจอมพอ ถ้าตางฝายหินก็จะเป๋นต้านพระครูวิสิทธิ์ศิลาภรณ์ วัดวังสิงห์คำ อนุโมทนาบ้านทุ่งเรดิโอ 89.50 วัดห้วยตองสัก 98.75 แล้วก็เวียงป่าเป้า 90.0 อ้าว เจริญปอน ไหว้สาครับ ว่าจาใด โอ้ นี่ชัดเจนดีเน่อ พระครูเน่อ วันนี้ฟัง 101.75 นะครับ 101.75 น่านฟ้าเรดิโอครับ ครับ ปกติ ครับ เสียงใสดีครับ พระครู เสียงไมค์ก็ดีครับ ชัดเจนดีครับ โมทนาเน่อ ครับ ไหว้สาครับ เปลี่ยนไมค์ใหม่ เปิ้นเปลี่ยนไมค์ใหม่หื้อ เจริญปอน ไหว้สาครับอาจ๋ารย์ครับ อยู่ตางใด เวียงป่าเป้าครับ เวียงป่าเป้า สันขี้เหล็กกา ครับ ครับ ได้ยินแล้วเนาะ เดี๋ยววันนี้จัดดีวันนี้ ตะคืน 103 นี่เปิ้นปิดสถานีเน่อ ตะคืนนะ ตะคืนต๋อนหลวงป้อ ผมฟังตี้แม่ขะจานแหละ แม่ขะจานเป๋นแหมต๋นกา แต่ตี้ 103 เป๋นหลวงป้อวัดห้างตำ หลวงป้อพระครูนิวิฐศีลสังวร ครับ ครับ เปิ้นสถานีเปิ้นปิดตะคืนนะ ครับ โมทนา สันขี้เหล็ก ครับ สันขี้เหล็ก เจริญปอน กราบไหว้สาเจ้าท่านพระครู จากตางใด เมืองลี้ แม่บัวเขียวก็ไปร่วมเน่อ เจ้า ถ้าบ่ได้ไปก็ฝากออนไลน์ไปอี้นะ เจ้า จ้วยกั๋นแต๊ๆ กา เจ้า กำอั้นได้ยินน่ะ ได้ยินนี่ดักแซบนะ เจ้า ดักปิ้งเลยจะมาโทรหากั๋นวื่นๆ น่ะ สถานีหายไปไหน เจ้า เจ้า ได้ยินไปเดือนเดียวยังเดือดร้อนเนาะ เจ้า หายไปชั่วโมงนี่เดือดร้อน เจริญปอน นมัสการเจ้า โทรจากตี้ไหน ข้าเจ้าโทรจากบ้านแม่ข่องเหนือ แม่ข่อง ยะโสธรเจ้า อ๋อ แม่ข่องนี่ โฮงงัวได้ยินแล้วเนาะ ได้ยินเจ้า สายอินเทอร์เน็ตเปิ้นหลุดเปิ้นเสีย บ่ดี เปิ้นดีละ วันนี้แม่เจ้านี่เปิ้นแป๋งละ อินเทอร์เน็ต เดี๋ยวไฟดับอีกอะ ไฟดับแล้วระบบอัตโนมัติมันค้าง มันไฟดับแล้วมันค้างไว้หั้น มันบ่ได้เชื่อมสักกำ ลูกเจ้าเหมือนกั๋นแต่ เจ้า โมทนาเน่อ ครั้งแรกอะเจ้า สาธุ เจริญปอน ติดแล้ว อ้าว เจริญปอนเน่อ จบข่าว สายใหม่มา 0998366322 เวลาโทรนี่จะไปเปิดวิทยุดังเข้าเจ้นเน่อ ต้องฟังตางโทรศัพท์เพ บอกหลายครั้งแล้วเนาะ ทุกรายก๋านตวย ทุกรายก๋านตวยนะ บ่ใจ้เฉพาะก้ารายก๋านอาตมา เอาไปเมาเปิดวิทยุดังอวบอวบ เสียงมันย้อนกั๋น สูนกั๋น อดอัดอัด ฟังหยังเป๋นหยังบ่ฮู้ อันนี้เฮาจะต้องหรี่วิทยุลงหรือว่าปิดก่อน แล้วก็อู้กับโทรศัพท์ อู้โทรศัพท์จบหมดแล้วก็ไปเปิดวิทยุนะ กำอั้นมันสูนกั๋น สูนนะ สูนอั้นกั๋นนะ นะ เฮาก็รอฟัง เมื่อใดต้านจะตอบ รอฟังตางวิทยุไปได้ใหญ่ สัญญาณมันหน่วงอย่า มันจ๊าไป เจริญปอน ไหว้สาเจ้าท่านพระครู โทรจากตี้ไหน อันบนดอยฟ้าหาดแก้วเจ้า หาดแก้ว สันป่าสัก สันดงเจ้า อ๋อ ได้ยินชัดแล้ว ชัดเจนดีเจ้า ฟังทุกวันเนาะ เจ้า ฟังตี้ไหนนี่ ฟังตลอดเจ้า ฟังคลื่นไหน ฝายหินกะ อันของน้ำบ่อหลวง อันนั้นน่ะจ้ะ โอ้ แดนดินถิ่นล้านนา เออ เออ นั่นล่ะ แดนดินถิ่นล้านนา ไปเถิง ฮะ ไปเถิงหางดงปู๊นก่อนโน่นนี่ เจ้า ไปเจ้า อ๋อ ยินดีเน่อ เจ้า เจ้า ได้ยินชัดดี เจ้า ว่าก็ดีใจ๋ ขอบคุณเน่อ เนาะ แดนดินถิ่นล้านนา เจริญปอน ไหว้สาเจ้า อ้าว ว่าจะได้ว่าไปจบไปเลย เอาว่าจบไป เจ้า รายงานตั๋วลวด ชัดเจนดีเน่อ ยายอวน ยายอวน เจ้า ชัดเจนดีเจ้า ชัดเจนตี้ไหนอะ เออ ตี้เปิ้นจะรอประแดงเปิ้นงอกหาเน่อ แม่ชัดเจนตี้ไหน ชัดเจนตี้คลื่นไหนแม่ คลื่นอันนี้จ้ะ อันนี้ ห้วยตงสักนะจ๊ะ อ๋อ เดี๋ยวนี้ฟังห้วยตงสักกะ เจ้า ตั้งแต่เจ๊ามาละกะ จ้า เจ้ามาแล้ว ก็จะอาจ๋ารย์ ก็ชัยวัฒน์แล้วเนาะ ก็ถ้าจ้วยกั๋นแต๊มันจะไปดับอย่างนี้แม่ คนตึงอำเภอ เจ้า แต่อีดูเปิ้นเนี่ยก็ เปิ้นไปมาจ้วยกั๋นนะ คนตึงอำเภอ คน 10 บาทตึงได้แล้ว เจ้า โมทนา เจ้า ไหว้สาเจ้า คนฟังก็ฟังแต๊เน่อ อินดูท่านพระครูเปิ้นก็ เปิ้นทุ่มเทมากี่ปี๋แล้ว ท่านพระครูสุจินต์น่ะ ตั๋วคนเดียวอ่ะ เฮาต้องจ้วยกั๋น เจริญปอน ไหว้สาเจ้าท่านพระครู จากตังใด หนองบัว ชัยปราการเจ้า หนองบัว ชัยปราการ เจ้า ชัดเจนดีเน่อ เอ๊ะ แต่กี้ได้ยินใผโทรหาตุ๊ลุง แจ้งหัวลินก่ะ คนเฒ่ามันได้ยินติ๊กๆ อะ ก็เปิ้นยังได้ยินกั๋นน่ะ เป๋นตาวิทยุอี่แม่ก็บ่ฮู้ บ่ฮู้เน่อ ถ่านถ้าจะหมดนี่ บ่ได้ยินแน่ บ่ได้ยินแน่ ติ๊กๆ อะ เปิ้นยังโทรหากั๋นโละๆ อะ เจ้า นั่นแม่บ่ได้ยินคนเดียวอะ น่ะก่ะ โมทนาเน่อ บางทีโยมเขารายงานมาก็ทำหื้อผู้ดำเนินรายการกังวลเหมือนกั๋นนะ เฮาก็ฟัง คนอื่นก็โทรอะ ฟังแม่อายชัยปราการ ตั๊ดแต่เฮานี่อย่างเฮาบ่ได้ยิน คนอื่นเปิ้นโทรว่าเปิ้นได้ยินอดๆ เฮาก็ต้องเซาะหาสาเหตุ ถ่านวิทยุเฮาอ่อนกา เครื่องวิทยุเฮาบ่ดีกา ปิดแล้วก็เปิดแหมใหม่ ไหลไปไหลมา เดี๋ยวมันตึงจับนะ อันตี้เฮาบ่เซาะหาเหตุเห็นเลยอะ มาเอาตังป๋ายอะ ต้องเซาะหาเหตุกา เจริญปอน ครับ กราบไหว้สาครับ อ้าว อาจ๋ารย์ ป้อบุญธรรม บ้านโป่งหนอง ครับผม โป่งหนอง วปป ฝนตกอะ ครับ ตะคืน แล้วตี้จะลุ่ม วันนี้ลุ่มไหนนี่ เมื่อวันตี้ 10 ก่อน วันนี้วันตี้ 7 อยู่ วันตี้ 10 เดือนนี้กะ เออ ตี้ 10 ก็จะเริ่ม อาตมาจะเริ่มแจ้งบอกเนาะ เริ่มแจ้งกะ วันตี้ 10 ก่อน แล้วก็แจ้งแล้วก็ลุ่มไปเนาะ เออ นั่นกะ ต้องอ้ากะ ครับ ครับ วันตี้ 10 ก่อนเนาะ วันตี้ท่านอาจ๋ารย์ก็ได้เนาะ เออ ตรงเลย ยิงตรงไปเลย มาถ้ามาตี้เฮา เดี๋ยวจะบอกเบอร์บอกเลขอย่างตรงไปน่านปู้นเลย เสียเวลา อ๋อ มาผ่านตี้เฮาแหม เสียเวลาแหม อ๋อ เมื่อกี้ได้ยินนั่น มีครอบครัวตี้ยิงไปตี้อาจ๋ารย์เนี่ย เออ นั่นเปิ้นเกย นั่นเปิ้นเกย ครับ นั่นเปิ้นเกยทำ ครับ ครับ เออ เดี๋ยวถ้าอาจ๋ารย์บอกเลขก่อนเนาะ เออ อั้นกะ วันตี้ 10 ก่อน ครับ รอหื้อ ผม โป้นเมืองลี้นี่ก่อน หื้อเมืองลี้เปิ้นแล้วก่อน ก็มาอั้นมันสูนกั๋น อ๋อ เออ เมืองลี้ เปิ้นก็จะมีได้ เปิ้นทำวันตี้ 10 อ๋อ เมืองลี้เปิ้นทำวันตี้ 10 ครับ โมทนาเน่อ ครับผม กราบไหว้สาครับ 0998366322 ถ้ามาประกาศตวยกั๋นมันสูนกั๋น สับสน เอาตี้เมืองลี้นี่ก่อน วันตี้ 10 นี่ เจริญปอน กราบไหว้สาเจ้า อ้าว ว่าไป ชัดเจนดีนะเจ้า ชัดเจน คลื่นหยังชัดเจน คลื่นดอยสุเทพเจ้า ไปมีเนี่ยหยังอะ ฟังผ่อทีๆ กะ โอ้ บ่ผ่อหน้าปัดเสียเลย อะหยังก็ เออ ผ่อใต้ผ่อเหนือดีๆ กะ ทำไมไม่ เจ้า เอาข้อมูลให้ชัดเจน ใจ้ เดี๋ยวก่อน เดี๋ยวก่อน เปิ้นเปิดไหนก็ฟังอันนี้บ่ตอบอินดีกะ ใจ้ฮะ เจ้า ผ่อหน้าปัดหั้นกะ ผ่อหน้าปัดหั้นกะ หน้าปัดวิทยุ ไหว้สาเจ้า เลขอะหยังอะ หน้าปัดมันซื้อเลขหยัง ก็ไหลอันเจ้าตี้ตุ๊ลุงยองมันแต่น่ะ สารานี้เนี่ยกะ ฮะ แม่ผ่อเลขหน้าปัดหั้นมันเลขอะหยังอ๋อ มันจะได้ผ่อแม่ต่อยอยู่นอกวินี่ เออน่ะ เอาก็เป๋นหยัง เจ้า เจ้า อ่ะ สาธุ จบข่าว สาธุเน่อ เจ้า จบข่าวไป อะหยังก็บ่ผ่อใต้ผ่อเนี่ย เออ ว่าไปอันนั้นนะโยมเน่อ 0998366322 เปิ้นสวดเย้อๆๆ หั้น 96 มาดอยสุเทพ ดอยสุเทพอยู่หั้นนะ เ ปิ้นสวดอันนี้ตุ๊ต๋นนี้ บ่ใจ้ต๋นนั้น เอ เนาะ อ้าว เจริญพร นมัสการ อันนี้แม่ดาวหนองแฝกเนอะ ฟังชัดเจนดีม่วนเจ้า ม่วนคลื่นหยัง เจ้า คลื่น FM 104.5 เนาะ เออ อั้นก่ะ อันเนี้ยถูกต้องดีอะ เจ้า อันนี้เปิ้นแน่นอนก่ะ เอ๊ะ ตวยอ่าน ตวยเขียน ตวยเน้อ ถ้าบ่อ่านมันลืม ลืมแน่ก่ะ เฮาต้องเขียนจื้อนะ ใช่ รายก๋านต๋นนี้ วันศุกร์นี้ เวลานี้ แล้วก็เอาเบอร์โทรใส่ วันศุกร์วันตี้หยัง เออ นั่นก่ะ แล้ว นั่นก่ะ เออ เฮาก็เขียนไว้เหีย เออ นั่นก่ะ วันนั้นวันนี้ อันเฮาก็ โอ้ ลืมแต๊ ลืมแต๊ เตี้ยง เออ ลืม เออ แน่นอน ความเฒ่า เออ ยินดีเน้อ เจ้า โมทนา โอ้ย กราบนมัสการเน้อ สาธุ ขอท่านรักษาเนื้อ สาธุ ตัวหื้อดีเน้อ ชัดเจน อารมณ์ดีม่วน อยู่ดีมีสุข ธรรมะธรรมโมนี่ เออ เออ มาเฮาก็มีสติอะ มี เออ เนาะ โชคดี โชคดี เจ้า เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครูเจ้า ห้วยโทก บ้านโฮ่ง เจ้า เอาฟังอยู่นะเจ้า ฟัง จริงวางแล้วแต่บ่ได้โทรอาจ๋ารย์หลายวันแล้วทีนี้ ฟังคลื่นไหนวันนี้ อาจ๋ารย์เปิดสายแล้วก็ แม่ได้ไปกลางเหียอีกอะ เออ ฟังเมื่อเจ๊าเหียละ เสื้อก็ เออ จะได้ไปกลางแล้วก็เลยปิดเหีย ฟังนี่ฟังตรงว่านะเจ้า มันก็ถูก ฟังพระครูมาได้ ม่วนอกม่วนใจ๋เน้อ สบายอกสบายใจ๋ ม่วนใจ๋ ฟังคลื่นไหนอะ เจ้า เออ ชัดเจนดีนะเจ้า อ้าว ขอบคุณ เจ้า ก๋ำลังใจ๋นะเจ้า ไปลุบๆ ไม่ตรงคำถามเลย เจริญปอน มีสปะ ถามอย่างนึ่งว่าไปอย่างนึ่ง เออ ไหว้สาเจ้าพระครู เดินหน้าอยู่ติ๊กๆ นี่กะ เปิ้นฟังให้เลยนี่ถามอะ ได้ฟังลวงวัววันนี้ ดังดีแล้ววันเนี้ย มีสปะสปอน ตลกไปอะ โลโลโล เป๋นตลกไปอะเนาะ เจ้า โมทนา แดนดินถิ่นล้านนา 0998366322 บางทีก็เว้นช่องไฟด้วยกะ เวลาอู้อะเนาะ ฟังได้จังหวะจะโคนหน่อย เปิ้นถามมาหยัง เออ เฮาไปฟังวิทยุน่ะ มันเถิงบ่ฮู้กำกั๋น เพราะวิทยุมันหน่วงลอ เฮาก็แน่ฟังว่าเสียงเฮาหยังบ่ออกกำเตื้ออะ เสียงเฮามันบ่ได้ออกเป๋นปัจจุบันนะ หน่วงไปนาทีปู้น เจริญปอน เจริญปอน เจ้า เจริญพรเจ้า เอานั่น เจริญพรนั่นของเฮาอย่า โธ่ ฮะ อยู่ไหน อยู่เมืองน่านนี่เจ้า อ๋อ อำเภอหยัง เมืองน่านแม่ บ้านนาหนุ่มนาเหลียงนี่นะเจ้า อ๋อ บ้านนาเหลียงนอกกะ โอ้ ล่ำได้ยินแน่ ปี้น้องเวียงสา เออ เวียงสาเจ้า เออ บ้านนาคกใหม่ เมินๆ แน่ ได้ยินมาเหียคนสองคน แต่ฟังกั๋นนักกะเนาะ ฟังกั๋นจัดนัก แม่ เออ โมทนาเน่อ อันนี้ก็เอาไมค์โทรศัพท์ไก๋ปากแหมเนาะ เออ เจริญปอน เจริญปอน ติดแล้ว โละโละ ได้ยินครกครก เออ เอามาใหม่ แหม 2 นาที 0998366